안녕하세요. 오늘은 개구리 샌드위치를 만들어 볼 거예요. 재료들은 모닝빵과 홈런볼은 개구리 눈을 할 거예요. 햄 1개와 치즈 반쪽 4분의 1 정도 잘라주세요. 햄도 4분의 1로 잘라주시고요. 양배추도 함께 넣어주시면 더 바삭바삭해요. 자, 그럼 이제부터 시작해볼까요? 모닝빵을 손으로 벌려서 딸기잼도 있어요. 준비물. 딸기잼을 바른 다음에 치즈 1개를 올려주고요. 4분의 1. 그리고 또 아까 말했던 햄을 또 올려놓고 아삭아삭한 양배추를 넣어요. 양배추는 많이 넣으면 많이 넣을수록 좋은 거예요. 하고 토마토를 반쪽으로 잘라주면 돼요. 어린이가 할 거면 칼 주의하세요. 칼로 이거를 자르고요. 여기 사이에 이렇게 여기 토마토를 이렇게 넣어주면 됩니다. 그러면 일단 이거는 완성되었어요. 아까 말한 이쑤시개와 홈런볼 조는 그거 내가 하고 있는 거야. 괜찮아. 꽂아놓고 이거를 여기 부분에 하는 게 좋아요. 그리고 이거를 자기가 하고 싶은 눈 모양을 만들면 돼요. 그러면 자기만 샌드위치가 완성되고 냠냠 맛있게 먹을 수 있어요. 짜잔, 개구리 샌드위치 완성! 여러분도 해보세요. 안녕!